वो आएंगे, आते होंगे, अभी आएंगे, एक सोच के हमने महफिल को सजा रखा है, क्योंकि चमक उनसे पाते हैं सब पाने वाले, चमक उनसे पाते हैं सब पाने वाले, हमारा दिल भी चमका दे चमकाने वाले। मेरे नबी ने फरमाया, आका ने फरमाया, जो मेरे पुष्ट के साथ नाम याद करके लाएगा, मैं उसे हाथ पकड़ के जन्नत में ले जाऊंगा। और मेरे नबी ने साथ बोला, आओ मैं आप लोगों को मेरा नबी का पूरा सजरा ही बता देता हूँ। जोर से बोलिए सुभान अल्लाह। आदम के बेटे शीश, शीश के बेटे अनस, अनस के बेटे कैनन, कैनन के बेटे मनन, मनन के बेटे बैत, बैत के बेटे इरिस, इरिस के बेटे मुतसलक, मुतसलक के बेटे लामक, लामक के बेटे नूह, नूह पूरे शाम के बेटे जुलद। क्या हुआ, आपको मेरी बात समझ नहीं आ रही है? हाथ उठाकर बोलिए ना सुभान अल्लाह। आदम के बेटे शीश, शीश के बेटे अनस, अनस के बेटे कैनन, कैनन के बेटे मनन, मनन के बेटे बैत, बैत के बेटे इरिस, इरिस के बेटे मुतसलक, मुतसलक के बेटे लामक, लामक के बेटे नूह, नूह पूरे शाम के बेटे जुलद, जुलद के बेटे सालिक, सालिक के बेटे आबिद, आबिद के बेटे दादा, दादी के बेटे राबा, राबा के बेटे फारूक, फारूक के बेटे नागुर, नागुर के बेटे तारिक, तारिक के बेटे इब्राहिम खलीलुल्लाह, इब्राहिम खलीलुल्लाह के बेटे इस्माइल जलीलुल्लाह, इस्माइल जलीलुल्लाह के बेटे केदार, केदार के बेटे अब्बास, अब्बास के बेटे हमाल, हमाल के बेटे साबित, साबित के बेटे सलमान, सलमान के बेटे राइसा, राइसा के बेटे इलियास, इलियास के बेटे उद, उद के बेटे हाबू, हाबू के बेटे आदरन, आदरन के बेटे सुईद, सुईद के बेटे नाजन, नाजन के बेटे मुदीर, मुदीर के बेटे खादिया, खादिया के बेटे किनाना, किनाना के बेटे नाजन, नाजन के बेटे मालिक, मालिक के बेटे फात, फात के बेटे काली, काली के बेटे लुई, लुई के बेटे काप, काप उड़ा, उड़ा के बेटे किलाप, किलाप के बेटे हासिम, हासिम के बेटे अब्दुल मजीद, अब्दुल के बेटे हासिम है, हासिम के बेटे अब्दुल मुत्तलिब है, अब्दुल मुत्तलिब के बेटे अब्दुल्लाह है, अब्दुल्लाह के बेटे मोहम्मद रसूलुल्लाह है। हेड शिक्षक भाई पोटे रहमत आलम नूरे मुजस्सम, रहमत आलम नबी नूरे मुजस्सम, साहाबीरा आतর বানাই ওই নবীজির গাম, সাহাবীরা আতর বানাই ওই নবীজির গাম, নবী রহমতে আলম নবী নূরে মুজস্সম, রহমতে আলম নবী নূরে মুজস্সম, সাহাবীরা আতর বানাই ওই নবীজির গাম, সাহাবীরা আতর বানাই ওই নবীজির গাম, নবী রহমতে আলম নবী নূরে মুজস্সম, রহমতে আলম নবী নূরে মুজস্সম, সাহাবীরা আতর বানাই ওই নবীজির গাম, সাহাবীরা আতর বানাই ওই নবীজির গাম। আহাই শোনো মানো জানো কেমন আমার নবীজি, যাহারে পাগল চন্দ্র সূর্য তারকাজি, যাহারে পাগল চন্দ্র সূর্য তারকাজি, শোনো মানো জানো কেমন আমার নবীজি, যাহারে পাগল চন্দ্র সূর্য তারকাজি রে, যাহারে পাগল চন্দ্র সূর্য তারকাজি। তোমরা আরো সম্মানী সুন্দরী কাহিনী, আরো সম্মানী সুন্দরী কাহিনী, জান্নাতের রুমে রুমে লেখা নবীর নাম বলো না, জান্নাতের রুমে রুমে লেখা নবীর নাম বলো না, রহমতে আলম নবী নূরে মুজস্সম, রহমতে আলম নবী নূরে মুজস্সম, সাহাবীরা আতর বানাই ওই নবীজির গাম, সাহাবীরা আতর বানাই ওই নবীজির গাম। ও শুনে হান্নানা একটা খেজুর গাছের নাম, তাকে ধরে খুতবা দিলেন রাসূলে আকরাম, যাকে ধরে খুতবা দিলেন রাসূলে আকরাম। ও শুনে হান্নানা একটা খেজুর গাছের নাম, তাকে ধরে খুতবা দিলেন রাসূলে আকরাম, যাকে ধরে খুতবা দিলেন রাসূলে আকরাম। গাছটা নবীর বিরহে গাছ কাঁদি
নবীর বিরহে গাছ কান্দিতে রহে হতবাক হইলেন যত সাহাবায়ে কেরাম বলো না হতবাক হইলেন যত সাহাবায়ে কেরাম বলো না রহমতের আলম নবী নূরে মুজাসসাম রহমতের আলম নবী নূরে মুজাসসাম সাহাবীরা আতর বানাই ওই নবীজির ঘাম সাহাবীরা আতর বানাই ওই নবীজির ঘাম আব্দুল ওয়াহিদ নবীর কাছে এই আরাধনা দেখবো নবী নূরের ছবি কত কল্পনা আমি দেখবো নবী নূরের ছবি কত কল্পনা আমার বিদায় বেলাতে নবী আসবে দেখিতে আমার বিদায় বেলাতে নবী আসবে দেখিতে আমি পাগলাইকে করে জানাবো সালাম বলো না আমি পাগলাইকে করে জানাবো সালাম বলো না রহমতে আলম নবী নূরে মুজাসসাম রহমতে আলম নবী নূরে মুজাসসাম সাহাবীরা আতর বানাই ওই নবীজির ঘাম সাহাবীরা আতর বানাই ওই নবীজির ঘাম আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু अस्सलामु अलैकुम व रहमतुल्लाहि व बाराकातुहु माशाअल्लाह শীতের রাত বাচ্চাটি এত সুন্দর করে হযরতে আদম আলাইহিস সালাম থেকে নিয়ে তিনার বাপ দাদু যতগুলি